అందరికీ నమస్కారం అండి. మా అమ్మాయి చదువుతున్న స్కూల్లో 15th యానివర్సరీ ఫంక్షన్ అని కల్చరల్ యాక్టివిటీస్ కండక్ట్ చేస్తున్నారండి. శుభలగ్నం మూవీలో చినుకు చినుకు సాంగ్కి మా అమ్మాయి క్లాస్ వాళ్ళందరూ డాన్స్ వేస్తున్నారండి. రేపు స్టేజ్ మీద డాన్స్ వేయడం ఏమోగానండి 2 రోజుల నుండి నన్ను వాయించేస్తుందండి. మా అమ్మాయి టీవీలో సాంగ్ పెట్టుకోవడం, డాన్స్ వేయడం మీరు కూడా చూస్తారు అని సరదాగా ఈ వీడియో తీశానండి. డాన్స్ చేసిన తర్వాత మా అమ్మాయి చేతికి గోరింటాకు పెట్టానండి. చాలా ఎర్రగా పండిందండి. గోరింటాకులో కొద్దిగా టీ పొడి, ఒక పావు చెక్క కచ్చా బచ్చాగా చేసి వేసుకుంటే ఎర్రగా పండుతుందండి. మన వీడియోల్ని చాలామంది చూస్తున్నారండి, కానీ సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోతున్నారండి. దయచేసి ప్రతి ఒక్కరూ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని నాకు సపోర్ట్ చేయండి. చిన్న పాప చేసిన డాన్స్కి ప్రతి ఒక్కరూ లైక్ చేసి ఎంకరేజ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్. మీ పిల్లలు కూడా ఇంతేనా? కామెంట్ చేయండి.